이제 여름에 집에 에어컨이 없으면 집이 너무 더워서 견딜 수가 없어요. 올해 남편이 저에게 이 이동식 작은 에어컨을 사줬는데 이전 모델보다 더 시원하고 선풍기보다 전기 절약이 됩니다. 이 에어컨은 3초 안에 빠른 냉방을 실현할 수 있으며 1분 안에 50평방미터의 방을 10도까지 낮출 수 있습니다. 초절전 설계로 24시간 연속 작동해도 전력 소모가 1도밖에 되지 않습니다. 에어컨은 배관 설치가 필요 없고 플러그만 꽂으면 바로 사용할 수 있어 침실, 거실, 주방, 화장실 등 어디서나 사용 가능합니다. 설치는 1초면 끝나고 온도는 15도에서 35도 사이로 조절할 수 있으며 이전 모델보다 전기 사용량을 80% 절약할 수 있습니다. 신제품 출시를 기념하여 1,100명 고객에게 반값 할인을 제공합니다. 만족하지 않으시면 언제든지 반품 가능합니다. 신속한 배송 서비스와 무료 배송을 제공하고 있습니다.